อุไรกันก๋องบ้านหนองยาว อันนี้อยู่ไก๋ๆ ลุกจากวัดม่อนจอมพลอยนี่ไปตางตรงก็ประมาณสัก 2 กิโลเนาะ ถ้าตางโก้งหน้อยก็หลายกิโลอยู่ ต่อไปศรีจันทร์ปัญญารัตน์ ศรีจันทร์ปัญญารัตน์ อำเภอพานเนาะ เออ อำเภอพาน ไหว้สาตุ๊ลุงฟังอยู่เน่อ อำเภอพานนี่ก็ฟังกั๋นนักกั๋นหลายอยู่ ขออนุโมทนาเน่อ สิ่งตี้ส่งมานั้นได้ฮับแล้วเรียบร้อย ถัดมามีแม่อุ๊ยจิ๋น แม่ขจาร แม่ขจาร ก็ฟังกั๋นอยู่ ขออนุโมทนา ในไลน์นี้สุดท้าย สุดท้ายก็ดี สุดท้ายมันถือก็สุดท้าย เกือบจะสุดท้ายแล้ว ทยอยมาเลยๆ อันนี้มีแม่คำนวณ กำลังแข็ง บ้านดินดำ ดินดำ แจ้ซ้อน อำเภอพาน เอ้ย อำเภอปาน อำเภอเมืองปาน ฟังอยู่ สาธุ สาธุ กลุ่มคลื่นสีขาวเพื่อชาวประชา นี่เปิ้นก็คงจะฟังกั๋นอยู่เนาะ คลื่นสีขาวเพื่อชาวประชา บ่ได้เอายามาตวยจิบ ขออนุญาตไปเอายากำก่อนเน่อ แป๊บเดียว คุณวรดร คุณวรดร นึกว่าบ่ได้ออกอากาศเลยก็ตุ๊ลุง ก๋ำลังออก ก๋ำลังออก คลื่น 104 วัดฝายหิน ก๋ำลังออก 104 วัดฝายหิน ก็ออกตี้ไหนก็ฟังตี้หั้นเน่อ เออ ตางสันทรายเนี่ย ถ้าจะมีสถานีเดียว ถ้าจะมีก้าวัดฝายหินตี้เดียวเนาะ ก็คุณโยมวรดร แต่ว่าบ่ได้ไปแม่ฮ้องไข้สักกำ ก็ไม่เป็นไรเนาะ ท่านพระครูชลทานพิทักษ์ หลับต๋าก็หันญาติโยมทุกคนทุกคน ถึงแม้ว่าบ่ได้ไปโดยตั๋ว แต่ไปโดยใจ๋ ไปโดยใจ๋ ทุกคนเมื่อมีก๋านมีงานก็กึ๊ดเถิงหากั๋น อย่างวันพรุ่งนี้ พรุ่งนี้ตี้วัด ตี้พุทธมณฑลจังหวัดเจียงใหม่ งานก็คงจะใหญ่โต เพราะบริเวณสถานตี้กว้างขวาง เปิ้นจะจัดไว้เป๋นโซน เป๋นโซน เป๋นโซนอะนะ ต่อไปเฮาจะได้ไปแอ่วพุทธ ไปแอ่วสังเวชนียสถาน สี่แห่ง ห้าแห่ง บ่ต้องไปเถิงอินเดียแล้ว อ้อ ต้องไปตี้พุทธมณฑลเจียงใหม่ ไปหั้นครบเลย วันเดียว ไปแอ่วครบ สังเวชนียสถานสี่แห่ง เปิ้นจะจำลองมาไว้ตี้หั้น แล้วอย่างเมืองกุสินาราเนี่ย ตี้พระพุทธองค์ปรินิพพานน่ะ อันนี้เปิ้นก็จะสร้างพระพุทธรูปปางปรินิพพานไปไว้ ปี้น้องศรัทธาญาติโยมอำเภอฝาง แม่อาย ไชยปราการ แล้วก็ตี้อื่นๆ เปิ้นรวมกั๋นสร้างแล้วเดี๋ยวนี้ โดยอาศัยพระเดชพระคุณท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าอาวาสวัดพระพุทธบาทอุดม เจ้าคณะอำเภอฝาง เป๋นประธานในก๋านสร้างพระพุท ทรูปปางปรินิพพานนะ ปางนอนไสยาสน์นะ แล้วเปิ้นจะเอาไปไว้ตี้ ประดิษฐานไว้ตี้พุทธมณฑล เปิ้นสร้างแล้ว บ่าเดี่ยวนี้สร้างเรียบร้อยแล้ว พร้อมตี้จะนำไปประดิษฐานในเดือนมีนาคมปู้นน่ะนะ เอ้า ทุกคนทุกท่าน ได้ยินได้ฟังกั๋นมาแล้ว ต่อไปก็ฝากข้อเตือนจิตสะกิดใจ๋ ก็จะหนีหยังไปบ่ป๊นนะ อุ้ย แม่เอ้ย ป้ออุ้ยตังหลายเหย ก็หนีจากเรื่องก๋านทำบุญทำตานเนาะ ถ้าเฮามีความเข้าอกเข้าใจ๋ทำได้ถูกต้อง มันก็จะได้ผล ได้เม็ด ได้ผล ได้หน่วย แต่ถ้าทำบ่ถูกต้อง ทำไปก็อย่างกับเปิ้นเอาเม็ดพืชเม็ดพันธุ์อะหยังไปหว่านลงในดินนี่กั๋นเนาะ ถ้าเป๋นดินดี มีอาหาร มีธาตุอาหารตี้พืชผักนั้นมันกิ๋นได้ เอาไปหว่านไปหยังมันก็ออกงอกออกผลออกมา ออกงอกออกต้นออกหน่วยหื้อได้กิ๋น แต่ถ้าเอาไปหว่านก๋ำพื้ก๋ำขว้างไปเลย ถ้าเกิดว่าเม็ดนั้นมันไปตกใส่ก๋างบ่าหินเหีย มีก้าบ่าหินร่อนๆ ไปตกใส่ก๋างซีเมนต์เหีย มันก็ออกบ่ได้ละ แต่มันมีหั้นอย่างเน่อ ตี้มันออกไปเรื่อย มันออกได้หอ ต้นไม้สะหลี ไม้สะหลีนี่มันบ่เลือกนะญาติโยมนะ บนก๋ำแปงมันก็ออก บนธาตุปู้นน่ะเนาะ แห้งสุดตี้แห้งก็เติ๊กตี้ธาตุเท่านั้นนะ บนธาตุ แต่มันแตกอ้าตี้ไหนก็ เม็ดมันไปลงหั้นก็ออกหั้นน่ะ ไม้สะหลีนี่มัน โอ้ น่าเจื้อถือ น่านับถือมันแต๊ๆ เปิงเป๋นไม้มงคล เปิงเป๋นไม้ตี้พระพุทธองค์ได้ตรัสรู้ ไม้สะหลีนี่ แต่มันก็บ่ใจ้ว่าจะออกไปเลยนะญาติโยมนะ บางตี้เป๋นตี้ต้งตี้นา มันก็บ่ออกนะ นอกจากว่าจะเอาไปปลูกไว้ก็หยังก็บ่ฮู้อีกเด้อ แต่เม็ดมันบ่หัน เม็ดน้อยๆ มันไปออกก๋างต้งก๋างนาเนาะ ขนาดมีน้ำแจ๊ะน้ำหยังมันก็บ่ออก แล้วก็ในป่าหั้นตี้นี่ ญาติโยมตังหลาย ตุ๊ลุงก็ไปแอ่วป่ามาตั้งแต่เมื่อเป๋นละอ่อนน้อยๆ มาจ๋นเถิงบ่าเดี่ยวเนี่ย บ่เกยไปหันต้นไม้สะหลีมันออกก๋างป่า นอกจากเป๋นไม้ลุงไม้ฮ้าง คล้ายๆ ประเภทเดียวกั๋น แต่ไม้สะหลีนี่บ่หันมีหอ ไม้สะหลี แต่ว่าเวลาต๋ามบ้านต๋ามจองเฮาเนี่ย บางคนไม้สะหลี มันออกบนฮั้วปู้นน่ะ ฮั้วซีเมนต์นี่นะ มันแตกมันอ้าต๋อนนั้นก็ ไม้สะหลีออกหั้นน่ะ กั๋นตึดออกสักวาง มันก็หน่อแถมเมาะ เนี่ย กั๋นตึดหน่อมันออก เฮาบ่ได้เอาฮากมันออกเองนะ แหมสักวาง มันก็โป่งมาแหมเมาะ ทั้งๆ ตี้ดินตี้นั่นมันแห้ง แต่มันก็ออกได้ เนาะ แต่เจ้านี่ไปหัน มันออกตี้ฮูไม้ ฮูไม้โต๊ะ ฮูไม้เก้าอี้เนี่ย มันตั้งอยู่ตี้ปื้นเก๊าไม้ บ่ใจ้เก๊าไม้สะหลีนะ เก๊าไม้แถมอย่างนึ่ง มันมีฮูอยู่หั้นหน้อย แต่หันไม้สะหลีมันออกตั๊ดนั้น ก็มา ไม้สะหลีนี่มันยังเป๋นไม้ตี้ออกได้ง่ายในสถานตี้ตี้แห้งแล้งเนาะ แห้งแล้งขนาดมันก็ออกได้ดีของมัน อันนี้ก็เป๋นไม้สะหลี แต่บ่หันมันออกในป่า ทั้งๆ ตี้จะเป๋นป่าชื้น ป่าแห้ง ป่าหยังก็แล้วแต่เนาะ เนี่ย ก็เปิ้นเขียนเอาไว้ว่า ก๋านทำคุณงามความดีนี่ก็เช่นเดียวกั๋น ถ้าเฮา เปิ้นว่า ทำดีถ้าถูกดี ย่อมมีผล นะ ท ทำดีถ้าถูกดีย่อมมีผล ทำดีถ้าถูกคน ผลล้ำค่า นะ ทำดีถ้าถูกคน ผลล้ำค่า ทำดีไม่ถูกดี เสียเวลา แต่น่ะเนาะ ทำดีไม่ถูกดี เสียเวลา ทำดีไม่มีค่า ถ้าไม่ นี่อย่างนี้ ถ้าไม่ถูกคน เนาะ ทำดีไม่มีค่า ถ้าไม่ถูกคน ทำดีไปเต๊อะ ถ้าไปทำดีบ่ถูกคน มันตึงบ่มีก้ามีราคาหยังอะ อันนี้ต๋ามความเข้าใจ๋ของคนทั่วไปนะ ของคนทั่วๆ ไป เฮาคงจะบ่วิพากษ์วิจารณ์อะหยังนักเนาะ ฟังเอาง่ายๆ ก็แล้วกั๋น ทำดีถ้าถูกดีย่อมมีผล อันนี้แน่นอน ทำดีถ้าถูกดีย่อมมีผล บางทีทำดีบ่ถูกดี แล้วก็ไปบ่นว่าทำดีแล้วบ่ได้ดี ทำดีได้ดีนั่นมีที่ไหน ทำชั่วได้ดีมีถมไป ตุ๊ลุง หมอนั่นน่ะ ตั้งแต่เกยคบมันมาตั้งเมื่อเป๋นละอ่อนนะ บ่เกยหันมันเป๋นคนดี เมื่อเป๋นละอ่อนก็ชอบเบียดเบียนเปิ้น เอารัดเอาเปรียบเปิ้น ชอบแกล้งเปิ้น ใหญ่มาก็ยังอย่างอั้นอยู่ นิสัยมันตึงบ่หาย เอารัดเอาเปรียบเปิ้น ไปมีหน้ามีต๋าตางก๋านบ้านก๋านเมืองก็เอารัดเอาเปรียบเปิ้น มันก็ยังมั่งยังมี ยังอยู่ดีมีสุข ตุ๊ลุง ผมบ่ใค่เจื้อละ มันดีนี่นะ ทำดีถ้าถูกดีย่อมมีผล คุณโยม ตี้เฮาได้ ตี้เฮาหันเขาได้ดี หรือแม้แต่เฮาได้ดีอยู่ปัจจุบันนี้ มันบ่ใจ้ก้าตี้เฮาทำดีในปัจจุบันนี้เท่านั้น เฮาทำความดีมาหลายภพหลายชาติ ชาติใดบ่ฮู้ตี้ก่ำลังหื้อผลอยู่ในปัจจุบันนี้ สมมุติว่าเฮาก่ำลังเกิดเป๋นคนมา ก่ำลังได้ 50,000 จาติบ่าเดี่ยวนี้นะเนาะ ได้ทำความดีมาตั้งแต่จาติตี้ 1 ตี้ 2 ตี้ 3 พอเถิงจาติตี้ 4 ตี้ 5 เริ่มทำความบ่ดีมาละ นั่นก็จากนั้นมาก็ปะป๋นปนเปกั๋น ดีพ่องบ่ดีพ่อง ความดีบางอย่างบางชาติ มันบ่หื้อผลในเวลานั้น มันคอยจังหวะตี้จะหื้อผล มันก็จะมาหื้อผลในอีกชาติใดชาตินึ่ง ตี้เฮาหันคนตี้เปิ้นทำบ่ดี แต่เปิ้นมั่งมีสีสุข ใจ้ว่าความมั่งมีสีสุขนั้น บ่ใจ้ว่าเป๋นก๋านตัดสินว่าคนคนนั้นเป๋นคนดี มันคนละเรื่องกั๋น แต่มันก็เป๋นเครือข่ายเดียวกั๋น คนละเวลาเนาะ คนละเวลา คนละสถานก๋ารณ์กั๋น ก๋านหื้อผลของกรรมนี่นะ ญาติโยมตังหลาย มันหื้อผล เพียงแต่ว่าเฮาบ่ฮู้มัน เฮาบ่ฮู้ เฮาบ่เข้าใจ๋ มันหื้อผล ตั้งแต่เล็กๆ น้อยๆ ไปจ๋นเถิงผลอันใหญ่ๆ กรรมเล็กกรรมน้อย ไปจ๋นเถิงกรรมใหญ่กรรมโต ไปจ๋นเถิงอนันตริยกรรมปู้นน่ะ กรรมชนิดตี้ว่าหาตี้สุดตี้เสี้ยงบ่ได้อะ อนันตริยกรรมอะ กรรมหนัก หนักตี้สุดนะเนาะ ไปจ๋นเถิงกรรมเบาตี้สุด ตี้เป๋นกตตากรรมเนี่ย พหุลกรรม กรรมตี้เบา กรรมตี้เบามันก็หื้อผลเบา หื้อผลเบาแล้วก็หื้อผลบ่เมิน ตุ๊ลุงเป๋นหวัด มันก็เป๋นวิบากกรรมอันนึ่งตี้มันมาสนองตอบ หื้อได้รับความบ่สะดวกบ่สบาย อันนี้เป๋นกรรมอันนึ่งนะ อาจจะเป๋นเพราะว่าตุ๊ลุงเกยได้ไปทำร้ายสัตว์ จะขอยกตั๋วอย่างเนาะ อาจจะเป๋นเพราะว่าตุ๊ลุง เมื่อเป๋นละเอกละอ่อนกา คนใหญ่กา ภพใดจาติใดบ่ฮู้ เกยไปขุดหนูขุดตุ่น ไล่หนูไล่ตุ่นเข้าฮูเข้าห้อม เสร็จแล้วก็เอาไฟเข้าเผา แล้วก็อุดควัน อัดเข้าไป อัดเข้าไป จ๋นกระทั่งว่าหนูว่าตุ่นนั้นมันแก๊นเนาะ ก็เลยทำหื้อเป๋นหวัดนี่ พอหนูมันแก๊น พอหนูพอตุ่นนั้นมันแก๊น ควันมันก็ซดออกมา พอมันซดออกมา ตุ๊ลุงก็เอาค้อนบุบ ค้อนบุบขี้ข้างมัน เกยได้ไปทำหื้อมันแก๊นควัน ก็เลยก๋ายเป๋นหวัด จามจาม ไอไอ เมื่อยเมื่อย ไข้ไข้ นี่ เพราะผลวิบากตี้ไปอุดหนูอุดตุ่นเนาะ แล้วก็ตี้เจ็บขี้ข้างในขณะตี้ก่ำลังเป๋นหวัดอยู่เนี่ย เอาขี้ข้างไปตุ๊บกับฮาวบันไดตี้มันเป๋นเหล็กน่ะ มันหยังมาจังหวะปะเหมาะเคราะห์ดีกั๋น มันไออยู่แล้วเนาะ เอากระดูกขี้ข้างไปตุ๊บเข้าใส่ ซ้ำเจ็บขึ้นมาแถม ก็เหมือนกับว่าพอตุ่นแมงนั้นมันซดออกมา ตุ๊ลุงเอาค้อนบุบ ถ้าจะไปบุบใส่ขี้ข้างมันก็ล่นหนีหายแซ็บ บ่ตันต๋ายสักกำ เพราะฉะนั้นตุ๊ลุงก็จึงได้รับผลของกรรมสองอย่าง ในระยะเวลาไล่เลี่ยกั๋น ในเหตุก๋ารณ์ตี้เป๋นผลของกั๋นและกั๋นเนาะ เป๋นหวัด แล้วก็เป๋นไข้ แล้วก็มาเจ็บขี้ข้าง ก๋านไอนี่กึ๊ดยากขนาดนัก อุ่มแล้วอุ่มแถม กึ๊ดยากจะนอน กึ๊ดยากจะลุก นี่เป๋นวิบากตี้เฮาได้รับ เพราะเฮาได้ทำมาเมื่อใดบ่ฮู้ ได้ทำอย่างอั้นแต๊กา บ่อย่างอั้นแต๊กา หรือว่าจะได้ทำยิ่งไปกว่านั้นกา นี่ เนี่ยคือเรื่องของกรรมของเวรเนี่ยมัน เฮาจะไปเอาก้าปัจจุบันนี่มาตัดสินนะ มันบ่ได้แหละ เอาสิ่งตี้เฮาหันปัจจุบันนี้ เพราะว่าตี้เฮาหันปัจจุบันนี้มันเป๋นผลของอดีต ผลของอดีตเมื่อใดไปฮู้เนาะ เพราะฉะนั้นทำดีต้องถูกดี ย่อมมีผล ทำดีหื้อมันถูกดี ก็ย่อมจะมีผล ทำดีบ่ถูกดี บ่ถูกคน อันนี้เปิ้นแทรกเข้ามานี่นะ ทำดีบ่ถูกคน ทำดีถ้ามันทำถูกคน ผลล้ำค่า ทำดีถ้าถูกคน ผลล้ำค่า อันนี้ ตั้งแต่บรรทัดไปนี่เริ่มจะ อะหยังอ่ะ เอาความน้อยเนื้อต่ำใจ๋มาระบายลงนี่กั๋นนี่เนาะ ทำดีถ้าถูกคนผลล้ำค่า ทำดีไม่ถูกดีเสียเวลา ทำดีไม่มีค่าถ้าไม่ถูกคน ก็พิจารณาผ่อเต๊อะเนาะ ญาติโยมตังหลาย ในธรรมนิพพานสูตรเปิ้นก็ตึงว่าไว้ลอ ก๋านหื้อทานเนี่ยนะ ถึงแม้ว่าหื้อหลับหูหลับต๋า หื้อตานไปติ๊กๆ โดยบ่ได้พินิจพิจารณาหื้อถูกต้อง บ่ได้ฮักษาศีลตวย บ่ได้ไหว้พระ บ่ได้ฟังเตสน์ฟังธรรมไปตวยนี่นะ ก๋านหื้อตานอย่างเดียวเนี่ย ถึงแม้ว่าจะเอาของตานของเฮานี่ ไปก๋องไว้ก๋างสนามหั้น หื้อติ๊กติ๊ก ตานติ๊กติ๊ก ติ๊กติ๊ก จ๋นกระทั่งของตานนั่นน่ะ สูงขึ้นไปจ๋นเถิงจั้นอกนิฏฐาพรหม ก็ยังบ่ได้ผลเตื้อ อันนี้ไปอ่านผ่อในธรรมนิพพานสูตรเน่อ เปิ้นว่าไว้จานั้น ทำดีไม่ถูกดี เถิงจะทำไปได้ก็ไม่มีผล แต่ถ้าทำดีถูกดีแล้วมันก็ ทำนิดทำหน่อย ผลมันก็ได้ เพราะว่าจาใด เพราะว่ามันไปถูกกับตี้เฮาทำไว้แล้วในอดีต ในอดีตชาติปางก่อน เกยทำมาอย่างนี้ เฮาจะหันคนบางคน ทำความดีเล็กๆ น้อยๆ ได้ผลตอบสนองอย่างมากมายมหาศาล เป๋นผลชนิดตี้ว่า หื้อความสุขไปตลอดชีวิต บ่ต้องได้ไปโกง ไปแย่ง ไปชิง ไปโกง ไปฉ้อ ไปเบียดเบียนคนอื่น ลักเล็กขโมยน้อยเขา บ่ต้องไปเถิงขนาดนั้น ทำความดีได้ผลจากก๋านทำความดี ทั้งๆ ตี้เขาทำความดีเล็กๆ น้อยๆ แต่ได้ผลมากมายมหาศาล นั่นเพราะเขาทำดีถูกตี้ถูกตาง ถูกจังหวะ ถูกเวลา ถูกโอกาส เนาะ ตี้เฮาทำอยู่ตึงมื้อตึงวันนี่ก็เดาสุ่มทำไปเต๊อะ อุ้ย ป้ออุ้ยแม่อุ้ยตังหลาย สักวันนึ่งมันต้องไปปะใส่ผลบุญของเฮาตี้เฮาได้ทำไว้แล้ว เมื่อเหตุเมื่อผลมันมาจนกั๋นแล้ว ก็อย่างตี้ว่านั่นน่ะ บุญมีบ่ต๋ายเขาควายลังว่องอะ มันต้องปะกั๋นสักวัน ระหว่างคุณงามความดี กับสิ่งตี้เฮาทำดีๆ มันต้องได้ ถ้าเฮาเป๋นผู้ดี มีคุณธรรม มีศีล มีธรรม สิ่งตี้เลวร้ายตังหลาย มันก็เข้าหาเฮาบ่ได้ เข้าหาเฮาบ่ได้ แต่ว่าเวรก๋รรมนั้น หนีบ่ป๊นนะ อัญญัตตระกัมมะวิปาเกนะ ชะราติ ตัสสะทุฏฐะจิตโต อุตตรัง นะ ละภิสสะตีติ ในธรรมสลากริวิจจาสูตร เปิ้นตึงว่าไว้จานั้น อัญญัตตระกัมมะวิปาเกนะ เนาะ คาถาธรรมนั้นจ้วยได้ หื้อรอดป๊นจากความตุ๊กข์ยากลำบากได้ ยกเว้นไว้แต่เวรกรรมตี้ทำกั๋นมาแต่อดีตจาติปางก่อน นะ อัญญัตตระกัมมะวิปาเกนะ เป๋นเวร เป๋นกรรม เป๋นบาป เป๋นอกุศล ตี้ได้เกยอาฆาตมาดร้ายกั๋นมา หนีบ่ป๊น จ้วยบ่ได้ ตั๋วใผตั๋วมันละกำนี้ แต่กะ ตั๋วใผตั๋วมัน ใผไปจ้วยกั๋นได้อะ ก็ตั๋วเยียะมาอย่างอั้นนี่เนาะ ก็ยอมฮับเหีย ยอมฮับไป อย่างหน้าชื่นตาบาน แต่บ่ใจ้ว่าหน้าชื่นอกตรมนะ ยอมฮับไปอย่างหน้าชื่นตาบาน ยินดีตี้จะชำระ เมื่อเวลามันมาเถิง ยินดีตี้จะชำระ ชำระล้างหนี้สิน หนี้กรรมเนาะ หนี้กรรมก็คือเวร หนี้กรรมก็คือวิบาก วิบากตี้เฮาทำอยู่นั่นแหละ มันจะเป๋นวิบากกรรม เพราะฉะนั้นก็ทำวิบากกรรมอันใดไว้ วิบากกรรมตั๋วนั้น หนีบ่ป๊นแน่นอน ต้องได้แน่ บ่วันนี้ก็วันหน้า บ่วันพูกก็วันฮือ อันนี้เป๋นวิบากกรรม ตี้จะต้องได้ฮับเหมือนกั๋นเนาะ ได้ฮับเหมือนกั๋น ใผทำมาก็หนีบ่ป๊นละสักคนนะ ก็เมื่อทำดี เมื่อทำไม่ถูกดี ทำดีไม่ถูกดีเสียเวลา เห็นนะ เนาะ ทำดีไม่ถูกดีเสียเวลา ก็อย่างตี้ในธรรมเปิ้นว่านั่นน่ะ เอาของตานไปตานก๋องไว้จ๋นเถิงจั๊นอกนิฏฐาพรหม สูงลิ่วจ๋นผ่อบ่หัน ก็ยังบ่หื้อผลเตื้อ เพราะมันยังมีสิ่งอันเกิดเกิ่งเอาไว้ อันนั้นก็คือบาปอกุศลนะ บางคนบ่นทำดีก็บ่หันจะได้ดี ได้ แต่มันยังบ่เถิงเวลาเตื้อ เพราะเวลานี้มีสิ่งอันชั่วร้ายบางอย่างตี้เฮาเกยทำไว้ มาเกิดมาเกิ่งบ่หื้อเฮาได้ปะได้หัน สิ่งดีๆ ตี้เฮาทำอยู่ ตี้เฮาทำไว้แล้ว มันหื้อผลบ่ได้เตื้อ ก็ยอมฮับมันไปก่อนนะ ยอมฮับมันไปก่อน ทำใจ๋ดีสู้เสือเข้าไว้ สักวันนึ่งมันต้องได้ ไปหวังลมๆ แล้งๆ กาตุ๊ลุง ไปลมๆ แล้งๆ จะได้ เถิงมื้อเถิงวันนี่เฮาก็ได้เตื้อน้อยเตื้อน้อยแล้วลูก แต่เฮาบ่นึกเถิงว่ามันเป๋นเวรเป๋นกรรมบ่ได้ลูก เฮาบ่เข้าใจ๋มันน่ะ เนาะ ลูกเจ้ามา ซามผ่อหน้าผ่อต๋า เออ ยังมีหน้ามีต๋าอยู่ลูกนี่ ซามผ่อผ้าห่มสะลีตี้นอน เออ ก็ยังฮู้สึกว่ายังมีผ้าห่มสะลีตี้นอนอยู่ แสดงว่ารอดต๋ายไปนึ่งคืน ลูกเจ้ามายังปะของดีอยู่ ก็คือยังปะตั๋วเก่าอยู่ ก็ยังเข้าไปในห้องน้ำห้องสุขาได้ ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ก็ยังกึ๊ดได้อยู่ ก็แสดงว่า บุญนั่นน่ะ อยู่ได้มาจ๋นเถิงบ่าเดี่ยวนี้ เมื่อคืนเปิ้นฟังธรรมก็ได้ฟังธรรมกับเปิ้น บางคนบ่ได้ฟังน่ะ อุ้ย เออ บางคนบ่ได้ฟังแหละ กว่าจะมาฟังได้นี่เต้ายาก นี่หมู่เฮาตังหลาย เป๋นผู้มีบุญ จะไปท้อถอย จะไปท้อแท้ เฮาตึงบ่มีบุญ เฮาตึงบ่มีวาสนา เฮานั้นมันคนยากคนจ๋น ก็จะมันหยัง ก็เฮาเลือกตี้เกิดนี่ เฮาใค่มาเกิดกับป้อคนนี้ แม่คนนี้ ก็เฮาสร้างเหตุตี้จะต้องได้มาเกิดกับคนประเภทนี้ เฮาก็ต้องอยู่อย่างอี้ก่ะ แม่นก่อ ถ้าเฮาบ่เลือก ถ้าเฮาบ่ทำเหตุตี้จะต้องมาเกิดกับคนประเภทนี้ เฮาบ่ได้มาเกิดกับเปิ้นว่ะ ต้องไปเกิดตี้อื่นปู้นก่ะ เออ ถ้าเฮาสร้างบุญนัก เฮาก็ต้องไปเกิดตี้เปิ้นมีบุญนักปู้น เฮาสร้างบาปมาน้อย สร้างบาปมานัก เฮาก็ต้องมาเกิดคนตี้เปิ้นมีบาปนัก เฮาสร้างบาปมามอกปอฮ้ายปอดี เฮาก็มาเกิดกับคนตี้เปิ้นมีความสุขมอกปอฮ้ายปอดี อย่างกับตี้หมู่เฮาตังหลายมีความสุขอยู่ตึงมื้อตึงวันนี้ เพราะเฮาเลือกแล้ว เลือกสรรแล้วด้วยตั๋วของเราเอง เฮาจึงได้มารับของอย่างนี้ จงภูมิใจ๋เถิด เกิดมาเป๋นมนุษย์ ได้ปบปะพระพุทธศาสนา แล้วก็ยังมีโอกาสได้ปฏิบัติศีล ปฏิบัติธรรม น้อมนำเอากำสอนของพระสัมมาสัมพุทธเจ้า มาใส่ไว้ในจิตในใจ๋ ฝึกหัดปฏิบัติต๋น ปฏิบัติใจ๋ไปเรื่อยๆ พยายามปล่อยวางสิ่งตี้มันบ่จ๋ำเป๋นลงไปหื้อพ่อง เพื่อจะรองรับเอาสิ่งตี้มันจ๋ำเป๋นเข้ามาเมื่อมันว่าง อ้าว ฝากกั๋นไว้เนาะ ฝากไว้กึ๊ดผ่อ บ่เข้าอกเข้าใจ๋จะใดก็ถามมาก็ได้เนาะ ตอบได้ก็จะตอบ ตอบบ่ได้ก็จะแปะไว้ เอาไปถามท่านผู้รู้ต่อไป ก๋านปฏิบัติธรรม ปฏิบัติศีล ปฏิบัติธรรม ตี้เฮาได้ตึงมื้อตึงวันนี่นะ ได้มาหยังพ่อง ตี้เฮาทำบุญสุนตาน หื้อฮักษาศีล เจริญเมตตาภาวนาเนี่ย ได้นะ ได้หยังพ่อง อ๋อ นึ่ง ได้ความฮักจากเตวดาและมนุษย์ทั้งหลาย สอง ได้โภคะสมบัติ มีข้าวของเงินทอง ของกิ๋นของใจ๊ มีสตางค์ใจ๊ มีเสื้อผ้านุ่ง มีเครื่องประดับ มีโทรศัพท์มือถือ สาม ได้เกียรติศัพท์จื้อเสียง มีคนนับหน้าถือต๋า จื้อเสียงขจรกระจายไปไก๋ แม่อุ๊ยนะเปิ้นเป๋นคนดีเนาะ สี่ มีความอาจหาญแกล้วกล้า ไปตี้ไหนอยู่ตี้ไหน ก็มีสติปัญญาเกิดขึ้น จะอู้จะจ๋ากับใผ สิ่งตี้บ่เกยกึ๊ดว่าจะอู้ได้ แต่มันก็อู้ขึ้นมา ต่อไป ถึงแม้ว่าใก้จะต๋าย ก็บ่มีความลุ่มหลง บ่มีความลุ่มหลง มีสติ มีสัมปชัญญะ เพราะเฮาอยู่ในคุณธรรม ก่อนจะหลับก่อนจะนอนนึกถึงพุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ แน่นอน ต๋ายในเวลานั้นไม่หลงภพหลงภูมิไปสู่อบาย ย่อมไปสู่สุคติแน่นอน สังวิทาปุคคายปะ ท่องเข้าไว้ เมื่อเป๋นอย่างนี้ คติตี้จะไปในภพหน้าจาติหน้าก็คือสุคติเป๋นตี้หวัง เอวังก็มีด้วยประการฉะนี้ ต่อไป 093-272-2499 ตะกี้ปิดเครื่องไว้ ถ้าเอามาอั้นบ่ได้ มันจะมั่วกั๋น จะขอเปิดสายกำเนาะ 093-272-2499 อันนี้ก็ทั่วไป ทั่วไปเนาะ ใผโทรมาก่อนก็ได้ฮับก่อน ใผโทรมาทีหลังก็ได้ฮับกั๋นทีหลัง บ่ตันเลยแฮงก็เอาไว้ในโอกาสต่อไป 093-272-2499 มีก้าอี่แก้วกับอี่คำนั่งเฝ้าอยู่นี่นี่ มันจะมานอนตี้อันนี่ มานอนเครื่องปิ้นของตุ๊ลุงนี่ เออ เปิดสายแล้วเน่อ อ้าว ใครอยู่แห่งหนตำบลใด รายงานตัวมาหน่อย รับฟังแล้วคืนนี้เป๋นจาใด เข้าใจ๋พ่องก่อ เรื่องกรรม เรื่องเวร เรื่องกรรม เรื่องทำดีได้ดี ทำดีบ่ได้ดี เรื่องก๋านทำบุญ ทำกุศล ทำคุณงามความดีแล้ว จะได้บ่าหยังพ่อง ได้บ่าหยังพ่อง เจริญพร แม่ออกบ้านใก้ เจริญพร เฮ้อ จะได้นั่น ฮับแล้ว ดักปิ้ง 2105 เข้ามาใหม่ เออ เจริญพร มันฮับได้ก่อนี่ เออ ได้สาระประโยชน์ก็ อ้าว สาธุ สาธุ อนุโมทนา เก็บไปพินิจพิจารณากั๋นต่อไป สาธุ หลับดีฝันดีเน่อ โอ้ ไอ้แก้วกับไอ้คำเนี่ย เจริญพร ต้าจ๋างกา บ้านไหนก่อ บ้านไหนก่อ ล่องเจ้า ต้าจ๋างหนองล่อง เจ้า เออ ฟังกู้ต๋นกู้ องค์ ฟังกู้ต๋นกู้องค์ ดีแล้ว เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อเปิ้นเน่อ เออ มันก็จ๋ำพ่องบ่จ๋ำพ่องอั้นน่ะกะเนาะ เจ้า เจ้า อนุโมทนา ก๋ำลังใจ๋เน่อเจ้า เออ วันตี้ 7 วันตี้ 7 ปะกั๋นตี้ มจร เน่อ ไปบ่ลูกเจ้า ไปลูกเต๊อะ เอา เออ วันตี้ตัวนี่นั่งรถเก๋งเจ้า เออ ได้ญาณพิเศษกะ เจ้า ญาณพาหนะพิเศษ อนุโมทนาสาธุ สุขภาพกาย สุขภาพใจ๋ตี้แข็งแรงเน่อ เฮ้ย 93 เจริญพร อยากได้สายเจ้าตุ๊ลุงเด้อ เฮ้ย เปิ้นหื้อโทร โทร เจ้ามาโทรเดียว เจ้าไปไหน ไก๋ตุ๊ลุงแล้วนะ เดี๋ยวเนี่ย ฮะ อยู่ไก๋ตุ๊ลุงแล้ว มาอยู่สันป่าตองนี่แล้ว เออ อั้นกะ ก็เดี๋ยวว่าอยู่ตางสายวันตกนี่ เออ สันป่าตองนี่แล้วเจ้า ย้ายมาเมื่อวันตี้ 29 แล้ว 29 ธันวา ย้ายไปแต๊ๆ ก็ว่าย้ายไปเล่น ก็ไปอยู่คนเดียวเหรอ คุณน่ะ อ๋อ แบบมันไก๋ปี้ไก๋น้องตุ๊ลุง เออ ใก้ลูกใก้เต้า ใก้ปี้ใก้น้องตั๋วเองอะ เออ ก็ดี จะได้ มีตี้ปึ้งตี้อิงเนาะ เจ้า เออ อนุโมทนาสาธุ เจ้า โจคดีมีชัย โจคดีมีชัย โจคดีปี๋ใหม่ 6385 เจริญพร ไหว้สาเจ้า ไหว้สา ใครเอ่ย ลุงไหนมา แม่อุ๊ยหยัง ฮะ แม่อุ๊ยแม่หยัง จื้อแม่หยัง แม่อุ๊ยบุญเมิน บ้านไหน บ้านหนองห้า บ้านหนองห้า หนองห้า ตำบลสวนสูง อำเภอป่าซาง จังหวัดลำพูน เออ ก่ำลังโทรมาครั้งแรกเนาะ โทรมาครั้งแรกเนาะ เจ้า เออ ฟังนี่ฟังตลอดแล้วมันโทรตันเปิ้นนะ เออ วันนี้ตันแล้ว เขาควายมันว่องหรือวันนี้ จับพอดี ชัดเจนดีเนาะ ยายชอบอันเนี่ย เปิ้นเล่าธรรมเมืองนั่นน่ะ เออ พอดีว่าธรรมเมืองตุ๊ลุงเตศน์มันไปบ่พ้นอะ ก็เลยเตศน์ได้เล็กๆ น้อยๆ ก็เลยเอาไว้แฮะ เอา อนุโมทนาเน่อเอ้ยเน่อ สาธุ สาธุ 81849414 เจริญพร เจริญพร สวัสดีแม่อุ๊ย เฮ้ย มานี่ นี่ เอาละ โทรศัพท์ตุ๊ลุงลวนแถมลวนเน่อ อ้าว เจริญพร หายไปไหนฮู้เน่อ เข้ามาใหม่ เข้ามาใหม่ สายเรียกเข้าเนี่ย เฮากดแล้วมันจะได้ว่าเนี่ย มันอย่างอี้กะ จะเปลี่ยนใหม่ก็บ่มีสตางค์ ถ้ามาเปลี่ยนใหม่ก็จะใจ๊บ่าจ้างหาเมาะ เอาของมาเก่านี่ใจ๊นะ ตึงมื้อตึงวันนี่นะ เอ้า สายเข้ามาใหม่เน่อเอ้ยเน่อ เอาตุ๊ลุงมันลุไปแล้ว ฮับบ่าจ้างแล้วนี่ มันเป๋นจะใดฮู้ 0932722499 เอา สายนี่ขอปิดหื้อกำก่อนเน่อ 951 ฮะ มันอย่างอี้กะ ก็ฮับมันดับไปฮะ เว้ย เออ ไหว้สา ใครเอ่ย แม่หยังก็ว่าดังๆ แม่มานาสา ลี ลำปูนเจ้า เอา อำเภอลี ลำปูน ฟังสถานีใดเจ้า สถานีวิทยุชุมชน คนเมืองลี้ เจ้า ชุมชนคนเมืองลี้ละปูน โอ้ ก่ำลังโทรมาครั้งแรกเนาะ โทร แม่อุ๊ย แม่หยังก็จื้อ แม่อุ๊ยนา แม่อุ๊ยมา มากู้ก็ไปน่ะเนาะ ถ้าปฏิทิน ถ้าก่ำลังจะขอนี่ แสดงว่าปฏิทินนั้นบ่ตันแล้ว ตี้ตุ๊ลุงนี่เสี้ยงละ ถ้าตี้ต้านมหาสมชาติลองถามเปิ้นผ่อเน่อ อนุโมทนา สาธุ สาธุ ปฏิทินมันไปขำเป๋นบางตี้อยู่ มันบ่ส่งขึ้นมาเตื้อ เจริญพร กราบไหว้สาตุ๊ลุงดอยเจ้า คือลูกไหนมานี่ 13 เตื้อแล้ว อันละ 13 13 ครั้งแล้ว ปาดโธ่ ธัมโม สังโฆ เปิ้นยังโทรเข้ามาแถมนี่ 49 ครั้งนี่ ตี้บ่ได้ฮับเปิ้น อัน วันตี้ 31 ปะกั๋นวัดศรีภูมิมา จะได้ไป ไปพรุ่งนี้มีรถไปนะก้า ถ้าบ่อั้นก็วันตี้ 7 ปะกั๋นตี้ มจร เจ้า ถ้าได้ไปก็ปะกั๋นเนาะ ถ้าบ่ได้ไปก็ปะกั๋น ได้ไปก็ปะกั๋น เปิ้นป้อบ่เมื่อยบ่ไข้กั๋นแน่ตุ๊ลุง ฮะ เปิ้นป้อบ่เมื่อยบ่ไข้กั๋นแน่ เปิ้นบุญนักลูก บ่เมื่อยบ่ไข้อยู่นี่ ตุ๊ลุงก่ำลังเสวยกรรมอยู่ กรรมเล็กกรรมน้อยจะมันเต๊อะ มันจึงมีกรรมนะ เนี่ย เขาเจ้า นั่นน่ะ จะย่างพวกก็ได้ พวกก็ได้แต่กรรมนะ นั่นน่ะ ย่างอย่างเป็ดเทศนี่นะ พ่อย่างอย่างหุ่นยนต์ อนุโมทนาเน่อ เจ้า ก๋ำลังใจ๋แน่ สาธุ สาธุ หลับดีฝันดี โจคดีมีชัย 0932722499 เจริญพร ไหว้สาหลวงพ่อเจ้า ไหว้สาใครเอ่ย แม่สลาดแจ้ซ้อนเจ้า แม่สลาดแจ้ซ้อน หนาวก่อแจ้ซ้อน หนาวก่าเจ้า อ๋อ มันก็อุ่นหนาวแหละเจ้า หายไปเหีย อันนี้ หลวงพ่อ หลวงพ่อไอ้กิ๋นน้ำเย็นก่อเจ้า บ่ได้กิ๋นน้ำเย็น กิ๋นน้ำต้มน้ำขิง เขาต้มมาหื้อนี่ กิ๋นน้ำอุ่นน้ำร้อนนั่นเลย นั่นน่ะ ละอ่อนเขาก็ต้มมาหื้ออยู่จะอั้นเหรอ ใส่กระติกไว้หื้อน่ะ ก็จะพยายามบ่หื้อมันอยู่เมินนะ อันนี้ได้เดือนป๋ายละ ถ้ามันหมดเวรหมดกรรม หาย หายเร็วๆ หมดเวรหมดกรรมมันก็หายคนเดียวมันนะ อนุโมทนาเน่อแม่อุ๊ยเน่อ เจ้า สาธุเจ้า ขอบใจ๋ ขอบคุณ ขอบใจ๋มากๆ ตี้โทรมา แจ้งผลการรับฟังอยู่สถานที่แห่งหนตำบลใด เจริญพร เอ้า สวัสดี ลุงไหนมานี่ ลุงนี่มาไหน ลุงไหนมาเหรอ แม่อุ๊ยพรน่ะ แล้ว แม่อุ๊ยพร ขาประจ๋ำก็เดี๋ยวว่าหายเหียก้าอีก หาย หาย บ่หายเต๊อะเนาะ เจ้าละฟัง แม่อุ๊ยพรนี่รายงานวัดฝายหินออกตลอดอีเนาะ เจ้า ถ้าบ่มีฝายหินนี่ฟังบ่ได้อะ สันก๋ำแปงนี่เนาะ แต่ว่ายังบ่ไปแอ่วแม่ฮ่องไคร้ ย่างไปก่ะ ลุงนี่ไปนี่ คนหลายดอยบ่ได้ลู่ คนหลายดอย จ้างรถ อนุโมทนาเนอะ อุ้ย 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 เป๋นหยังแหะ อุ้ยพรเนาะ เออ สาธุ สาธุ หลับดีฝันดีเนอะ อุ้ยเนอะ โจคดีมีชัย อายุมั่นขวัญยืน เออ หมู่ตี้บ่ได้ฮับก็ต้องขออภัยเนอะ มันบ่ตันกั๋นเฮ้ย 40 ป๋ายแน่ อ้าว อันนี้เข้ามาเลย หั้น หั้น อ้อมละ เริ่มจะล้วนทำละ เจริญพร เออ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ อัลโหลโหล ติดต๋ามตุ๊ลุงดอย ตะเมื่อตะเจ๊ามาแล้วเด้อ เออ โอ้ ตุ๊ลุงดอย โอ้ ขอตุ๊ลุงดอยปอนหอมปอนหายเด้อ บ่ค่อยอายจ๋ำนี่นะเจ้า เออ จะพยายามหื้อมันหายไวๆ เนาะ เจ้า ขอสุขภาพของตุ๊ลุงดอยน่ะ สมบูรณ์แข็งแรงไวๆ เด้อ สาธุ สาธุ จะฮับพรเอาไว้เมินๆ คลื่น 98.75 วัดห้วยตองสัก ชัดเจนไปเลยเด้อ ตุ๊ลุงดอยเด้อเจ้า สาธุ อนุโมทนา ขอบคุณเจ้าของสถานี หลวงพ่อธรรมวาปี เจริญพร สวัสดี เออ เข้าใจ๋เน่อ มาฟังวิทยุหั้นเนาะ มาฟังวิทยุหั้นน่ะ บ่ได้อู้กั๋นเนาะ 093 272 2499 093 272 2499 จ๋ำง่ายง่าย เจริญพร ไหว้สาเจ้า ไหว้สา ใครเอ่ย ลุกไหนมา แม่น้อยต้าโทกมาเจ้า เออ นั่นเต๊อะ ต้าโทก ห้วยส้มป่อย เฮ้ย มันผูกบันเฮือไปปะ มันผูกบันเฮือไปปะกั๋น ตรงฝาย วันไหน วันตี้ 31 เออ วันตี้ 30 นะ โยมแม่จะไปเหรอ อันนี้จะไปวันตี้ 31 ปุ้น โอ้ 31 บ่ปะกั๋นเนาะ เปิ้นปอยหลวงวันนั้นใจ้กะ ฮะ เปิ้นปอยหลวงวันนั้นบ่ใจ้กะ วันตี้ 30 นั่นก็ตานเปิ้นเข้านะ หลวงปู่ เออ อันก็จ๋ำผิดกะอัน วัน 31 นี่เปิ้นจะยกเจ้าผ้าย่ะ เออ อันก็ เดี๋ยวพอได้ใบนิมนต์แหมกำ นิมนต์วันใดแต๊ เอาละ เออ เนาะ แล้วหลวงปู่ก็ถ้ามาวันตี้ 31 30 นี่ปะกั๋น เออ แน่นอนเลย ไปแน่ แน่นอนเนาะ เออ แน่นอน ไปแน่ เออ แล้วก็กิ๋นยาเนี่ยเน่อ เมื่อยไข้ยังมานะ จะเอาไปแปดตังปุ้นอ่ะ อนุโมทนา สาธุ สาธุ เจ้า กิ๋นยา กิ๋นน้ำอุ่นเนี่ยเน่อ เออ สาธุ ขอบคุณหลายๆ ตี้เป๋นใยเป๋นโซ่ ขอบคุณหลายๆ ตี้เป๋นใยเป๋นโซ่ เจริญพร เจริญพร หั้น หายแซบแล้วเมาะ เออ ไหว้สา ไหว้สา ใผ ป้อหนานประเสริฐกะ อัน ป้อหนานประเสริฐ กำเดียว ถ้าจบแล้วขอป้อหนานประเสริฐโทรมาหากำเน่อ อัน ตุ๊ลุงโทรไปหาป้อหนาน สายมันบอกว่าฝากข้อความ ฝากข้อความตลอด มันอาจจะบ่ใจ้เบอร์นั้น ฮู้บ่ฮู้ เออ สาธุ สาธุเน่อ เดี๋ยวโทรมาใหม่เน่อ เออ เออ สาธุ สาธุ ฮะ ถ้าเฮาฮับนะ อย่า โยมอุ้ย มันไปกดออก มันไปตางอื่นเหียเนี่ย เจริญพร เจริญพร มันหยังเป๋นอย่างอี้ ใจ๊ไปเมินๆ มันลวนหอ มันเวยป๊อบแป๊บป๊อบแป๊บอะ บ่ตันอะ เจริญพร เออ ใผป้อนั้น ป้อน้อยกะ ใผ ป้อน้อยสวัสดิ์กะ ใผ บ่ใจ้ อันนี้ผมสิว่าจะโทรหาตุ๊เจ้าน้อยตี้เปิ้นเทศน์ จะจบตี้โทร ฮับโทรศัพท์นี่แหละ เออ ก่ำลังฮับบ่าเดี่ยวนี้ลูก เออ อันนี้อัน สายตุ๊ลุงดอยครับ แม่นแล้ว สายตุ๊ลุงดอย อ๋อ จอมผ่อ ครับ แล้วป้อ นมัสการครับ เออ แล้วป้ออุ๊ยอยู่ไหน ผมอยู่เมืองน่านครับ เมืองน่าน ครับ เมืองน่าน อำเภอหยังจ๊ะ บ้านหยังจ๊ะ อำเภอเมือง บ้านภู อ๋อ ภูเพียง เวียงน่าน บ้านภู พอดีผมขึ้นมาบ้านป้าได้ฟังเสียงตุ๊ลุงน้อย ก็เลยฟังจนจบเต้าบ่าเดี่ยว อะโลโลโล กูเตื้อได้ฟังก่อ วันจิกเมื่อคืนวันจันทร์ ก็ จ้ำเตื้อก็บ่ได้ฟังเนาะ เออ เออ ก็บุญมากับป้าใส่ วันใดบุญมาป้าใส่ก็ได้ บ่ฮู้ว่าเป๋นสถานีตี้ไหนตี้เปิ้นถ่ายทอดครับ มันมีสถานีดารุณีเนาะ ตางปุ้นน่ะ เออ ดารุณีตี้อำเภอภูเพียงใจ้ก่อครับ เออ อำเภอภูเพียงน่ะ ครับ ครับ ตางปุ้นนี่ ครับ อันฮู้ตี้แล้ว ฮู้จัก เออ ฮู้ตี้ ผ่ออัน ผ่อเข็มวิทยุมันไว้แหะ มันเป๋นเลขหยังเนี่ย นะ วัด ขอโทษเต๊อะ ต๋าผมคนนี้ต๋าฟาดต๋าฟาง อ๋อ ต๋าเป็นต้อยสองข้างครับ โอ้ อันก็ลำบากนักแก เออ แม่น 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 เฮ้ย แล้วยังกดโทรมาได้ ปวดหัว ปวดหัว 80 ป้ออุ๊ย ป้ออุ๊ยเนี่ยก็จื้อลืมแหละ ป้ออุ๊ยสนั่นนี่ ครับ เออ ผมเนี่ยเป๋นคนตุ้งช้าง โอ้ มาอยู่กับลูกอำเภอเมืองนี่ อยู่บ้านผมมีกู้อยู่คนเดียว ตั้งแต่เฒ่าก็ต๋ายแล้ว เออ ปีแล้ว เออ มาอาศัยกับลูกกับหลานหื้อเขาได้ผ่อกอยดูแลเนาะ ครับ ลูกก็เป๋นห่วงหน้าหนาวนี่แหละ ลูกก็พักน้อย เออ ดีละ ลูกอยู่ดี ละอ่อน วันเขาไปไหนก็เข้าบ้านเขา เออ ละอ่อนปิ๊ก ออกบ้านออกเย้าไปไหน จึงอยู่ในบ้านนะครับ เออ อยู่กับในหัวนี่ อัน แล้วป้ออุ๊ยจ๋ำเบอร์โทรศัพท์ของป้ออุ๊ยได้ก่อ ได้ครับ เออ เออ ลองว่าเบอร์โทรศัพท์ผ่อลอ 093 อ๋อ 093 แล้วหยังก่อ 093 043 043 1453 1453 ครับผม อายุ วัณโณ สุขัง พลัง นะอุ๊ยเน่อ ครับผม สาธุ สาธุ โจคดีมีชัย เหลือเวลา 3 นาที 3 7 3 3 เจริญพร สาธุตุ๊ลุงเด้อ ไหว้สาแม่อุ๊ยสะเมิง ว่าแต่เมื่อตุ๊ลุงเปิดสายแล้วติดประเดี๋ยวเนี่ย เออ จะไปจ่ม นั่นมันเป๋นธรรมดา ตุ๊ลุง เอ้า แม่ฟังแม่วางเรดิโอนะเจ้า ฟังแม่วางเรดิโอชัดเจนดี เอาหูขังในตี้ต๋าจะทองคอน่ะ เออ เออ ดังกดขาด กดขาดกะ ถ้าเลี้ยงปูไปเนาะ ตะโกนโทนอะ มันดังกดขาด กดขาดกะ เออ เออ เอา ปีไหนก็ปะ ตุ๊ลุงเจ้า เอาปีแล้วก็ปะเจ้า ปีนี้ก็ปะเจ้า เต้าเก่าอยู่เนาะ เต้าเก่าอยู่ เต้า เก่าอยู่ หล่อเหมือนเก่าอยู่ หล่อเหมือนเดิมนั่นน่ะ เจ้า เจ้า จิ่งได้ ถ้าออกจากดอยไปก็หายหล่อ อ้าว ถ้าอยู่บนดอยก็หล่อเหมือนเดิมอะ เอาเปิ้นหล่อลงอย่างนั้น เออ นั่นกะ หนุ่มอยู่ อ่ะ อนุโมทนา แม่เอ้ย 84 แล้วนะ อนุโมทนา สาธุ สาธุ อุ่นใจให้มันหายเร็วๆ เป็นหวัดก็ต้องเป็นเมินอะเนาะ เออ เป็นเอาเจื้อมันได้ลูก พวกคนเธอก็หายแล้วกันเนาะ นั่น ถูกต้องเลย สาธุ สาธุ เพื่อธรรมะ เพื่อธรรมะ แต่คนหลายแล้วก็คนเธอก็หายละ จ้า สาธุ สาธุ รับอีกหนึ่งสายสุดท้ายเข้ามาเลย ใผจะส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ 9384 เอา เจริญพร เอ้ย อันนั้นมันจะนี่กะ เจริญพร โอ้ย เออ แม่อุ๊ยหยัง แม่หม่อมบ้านเหล่าป่าก๋อย จังหวัดละปูน เออ ฟังสถานีไหน สถานีห้วยตองสักเจ้า โอ้ ฟังห้วยตองสัก ตางปู๊นห้วยตองสักชัดเจนเนาะ เจ้า ชัดเจนดี ติดไปห้องเตื้อหลวงปู่มาห้ามอะ เออ มันกะ มันฮับบ่ได้อะ เตื้อมันกะ เฮาฮับ มันตัดไป มันปุ๊ดไป มันหายไปอะ เจ้า ได้ฮับแล้วเน่อ อันใบปฏิทินนะ ได้ฮับแล้วอีก อ๋อ เจ้า ตี้หนองผ้าขาวอะ เออ เออ ดีละ ดีละ ตี้พระครูสถิตเนาะ เจ้า เออ วันนั้นเปิ้นเอาสตางค์ส่งมาหื้อแล้วลูก อ๋อ เจ้า เออ แต่ว่าก็ปะกั๋นอยู่ เออ บ่เป๋นหยัง บ่ใจ้เอาก๋ำฮ่มก๋ำไฮมาหยังนักหนาป้าปั้น เพียงแต่เอาเจื้อมันไว้มันได้ 112 สายไม่ได้รับ ขอสุมาอภัย สุดท้ายนี้ก็ขออำนวยอวยชัยหื้อญาติโยมตังหลาย ตี้ฮับฟังสถานีวิทยุแห่งนี้ทุกผู้ทุกคน หลับดีฝันดี มีความสุขกายสุขใจ๋ ปราศจากทุกข์โศกโรคภัย มีความมุ่งมาดปรารถนาสิ่งหนึ่งอันใด ก็ขอความปรารถนาอันนั้น จงสำเร็จเหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ